ฝ่ายเจ้าบ่าว ฝ่ายเจ้าบ่าวผูกจ้ะพี่น้อง อันนี้ก็ย่าครับ ย่าเพิ่นก็ตายบ้าน งานแต่ง ร่วมทุกข์ร่วมสุขกันมา บ่ได้จัดพิธีใหญ่จ้ะ แขกออกไปหลายแล้วจ้ะพี่น้อง ไม่ได้จัดพิธีใหญ่โตอะไร บ้านอยู่นำกัน งานแต่งน้อยๆ จ้ะ งานแต่งเล็กๆ ย่าสมศักดิ์ เดชโนนสังครับ เข้ามา เข้ามา ผู้อาวุโส อาวุโส มีมาถอดแล้วผู้อาวุโส มีย่าตัวนี้ครับ มีย่า นี่ครับ หลังบ้านกันมาครับ อยู่นำกัน ได้อยู่ก็กินได้กันครับ ครับ เก่งอยู่ เก่งอยู่ครับ เก่งอยู่ครับ ครับ เมื่อก่อนนี่เคยไปกรุงเทพฯ ผมอยู่กับเมื่อก่อนนี่ครับ นี่ก็ย่าเหมือนกันครับ ย่าครับ อยู่บ้านเก่ามาซอยกันครับนี่ เอามา เอามา เอามาครับ ปู่ครับ ปู่เขาอาวุโส ปู่อาวุโสครับ บ้านใกล้เคียงกัน เห็นไหม เข้ามา ผู้ใดว่าเข้ามา เข้ามา รอคิวกันครับ บ้านเก่าของเฮา เกษตรสมบูรณ์ครับ ครับ สำหรับผู้อยู่ที่ข้างนอกเด้อนะครับ ถ้ายังบ่ทันได้ยินก็ขอกราบเรียนเชิญนะครับ ซึ่งช่วงนี้เป็นพิธีการที่ ครับ ที่ย่านาครับ ย่านา ผูกแขนผูกสะใภ้ครับ อย่าเป็นสิริมงคลแก่ผู้อยู่รักกันนี่เนาะ ขอให้นานๆ มีความสุขความเจริญ เป็นไม้ทอดทอง ตอนนั้นเป็นอันคลิปผูกเจ้าสาว ฝ่ายเจ้าสาว หนักนิดบ่อยหน่อย เป็นฝ่ายเจ้าบ่าว เป็นฝ่ายเจ้าบ่าว อยู่ร่วมกันได้ จ้ะพี่น้อง พี่ใหญ่ครับ นี่เพื่อนเจ้าบ่าวครับเนี่ย หมู่พวกกันครับ นี่ครับ หมู่พวกกัน นี่ครับ หมู่พวกกันครับ สนิทเชื่อกันมา นี่มา ร่วมทุกข์ร่วมสุขกันมา เที่ยวยังกันมา เอ๋ เป็นเพื่อนเจ้าบ่าวเอ๋ เข้ามา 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 หมู่เจ้าบ่าวกันครับ เพื่อนกัน มาซอยการซอยงาน ผูกแขนให้มีสุข มีความสุข ความเจริญ มีของชำร่วยเล็กๆ น้อยๆ จ้ะพี่น้อง สินน้ำใจ ถ้ามักม่วนนี่ไปเลยครับ เดี๋ยววันที่ 27 28 29 มีระบบยอมอยู่ นมัสการหลวงปู่ต้อน พระครูพิทักษ์ศิลป์คุณ ครับ ทุกปีนะ หลวงปู่ต้อน นี่คณะประถมบันเทิงศิลป์ครับ อยู่ไส ท่านเป็นผู้ที่เดินทางมาจากขบวนของเจ้าบ่าวน้องนะครับ ก็ขอกราบเรียนเชิญเด้อนะครับ ขอต่อแถวไปพิธีมงคลสมรสของเจ้าบ่าวเจ้าสาว ได้มีความสำเร็จในชีวิตนะครับ นะฮะ ยังเดินทางบ่มา เดินทางกำลังสิมาฮอด ก็ติดต่อประสานมาเนาะ แต่ว่าก็คาดว่าสิใกล้สิเบิดแล้วล่ะเนาะ ใกล้สิเบิดแล้วล่ะ เพราะว่าเวลาก็ล่วงเลยมาหลายแล้ว ขอเชิญพิธีทางพราหมณ์ได้เลยเนาะนะครับ ว่าสิมีขั้นตอนพิธีจั่งใดครับ ขอกราบเรียนเชิญเลย ขั้นตอนต่อไปครับ ขั้นตอนต่อไป แขนเสร็จครับ ผูกแขนเสร็จก่อน แขนเสร็จก่อน ผูกแขนยังบ่แล้วจ้ะพี่น้อง อันนี้เป็นทางเจ้าบ่าว ทางเจ้าบ่าวผูก จะเริ่มผูกแขนที่เดียว ผูกแขน ก็สิมอบให้เจ้าบ่าวเลย พ่อให้พ่อเขาแม่เขาก็เลยครับ งั้นผูกแขนที่สองเจ้านะครับ พวกเจ้าสิเฮ็ดจั่งใดก็บ่เป็นหยังครับ สิเอาให้พ่อเฒ่าว่า ให้สิแบ่งให้ลูกเขยลูกสะใภ้ว่า เอาให้พิธีกรครับ ขออนุญาตเอาให้พิธีกรครับ สิได้บ่เนี่ย ครับ ก็ขอให้ทางเจ้าบ่าวเจ้าสาวตกลงกันว่าเงินผูกคอต่อแขน หมดแล้วบ่ สิเอาให้ลูกหลานเฮ็ดอะไรแน่เนาะ แล้วบ่ทันเอาไม้มา เอาไม้เนาะ สิได้บ่บอกก่อนสิ ผู้ว่าบ่ทัน เพราะว่าคณะโยมบ่ทันสูบ บ่สิผูกอยู่ อันนี้เอิ้นว่าไงนี่ ผู้นี้เป็นไผ ผู้ที่ เออ นี่ล่ะ เบิ่งไว้ลูกหลานเอ้ย หน้าปู่ ปู่เฮา ผู้เป็นพ่อเป็นให้ ให้เกียรติให้ผัวด่าปู่โลด เกียรติให้ผัวด่าปู่ เอาบัดนี้ อุ้ย พวกเจ้าคือเอา คือมีแต่แบงค์พันกองนี่เลย มันคือผูกแขนเอาหลานไพร่ได้แต่ลูกไพร่เนาะ โอ้ เฒ่าแก่อ้อยเนาะ เฒ่าแก่อ้อย ทั้งเกษตรสมบูรณ์ ยกความหนักแน่นเนาะ ยกความหนักแน่น อ่ะ บัดนี้ให้เฒ่าแก่ทั้งนี้นับเบิ่ง ผูกแขนไพร่ได้เท่าใด พวกเจ้านับซะ แล้วเอามาบวกกัน เฒ่าแก่ทั้งเจ้าบ่าวนับเนาะ นะครับ เออ บักหล้าก็นั่งเหยียดขาได้ลูก บ่เป็นหยัง เออ นั่งเหยียดขาไว้ นับคนละเทื่อดีกว่า พอนับคนละเทื่อเดี๋ยว เจ้าสาวนับเทื่อหนึ่ง เจ้าบ่าวนับเทื่อหนึ่ง เดี๋ยวมันจั่งใด นับรวมกันเลย ครับ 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 มาคนละเทื่อ คนละเทื่อไป จั่งเอาท่อนกัน ยอดเท่าใดเฮาจั่งนับเบิ่ง พอแล้วเฮาสิแปลเพิ่นบ่ล่ะ จั่งมาตกลงกัน ว่าเงินส่วนนี้สิให้ผู้ใด เออ เงินผูกแขนสิให้ผู้ใด สิให้พ่อเฒ่าล้านหรือสิให้แม่เฒ่าพรจั่งซี้ เออ ให้พ่อเฒ่าทั้งข้างๆ ซะ มันยืมเขา 10 บาทเป็นหนี้เขาบัดนี้ ครับ ขอให้ ตามอัธยาศัย ผู้ที่ร่วมเดินทางมา มาร่วมเป็นสักขีพยานนับเงิน จักหน่อย จักหน่อยเพิ่นจะเอิ้นออกมา ระหว่างเจ้าบ่าว แล้วก็ระหว่างของเจ้าสาว ก็มานับรวมกันเบิ่ง มานับแยกกันก่อนเนาะ นับแยกกันก่อนว่าทางเจ้าบ่าวได้เท่าใด ทางเจ้าสาวได้เท่าใด ก็สิได้เฮ็ดไปตามประเพณี ขนบธรรมเนียมที่เฮาเคยว่าสิให้ผู้ใดเนาะนะครับ อันนี้มันก็มีข้อแยกออกไปนะครับ เพราะว่าธรรมเนียมมันเคยมีมา บางเทื่อก็อาจสิเอาให้พ่อเฒ่าแม่เฒ่า บางเทื่อก็อาจสิให้ระหว่างเจ้าสาวเจ้าบ่าวเขาไปจัดการบริหารในเรื่องของการเงิน การลงทุนอย่างต่างๆ จั่งซี้ล่ะ คงสิบ่แปลก เออ ตามประเพณีแต่เก่า พ่อเฒ่าแม่เฒ่าบ่มีสิทธิ์มีเงินผูกแขน มันเป็นของเจ้าบ่าวเจ้าสาวเขา ตั้ง ากได้ยืมเขาเอา เขาจ่ายดอกเท่าไหร่เขาก็ยืมตัว ไม่ ข้อยเรียกมา ข้อยบ่มีสิทธิ์อีพ่อ เออ จั่งซี้ล่ะ ผู้ซอยหมานแล้วว่าเราเป็นผู้เลี้ยง ก็ได้ป้อนข้าวหลานผู้นี้คือกัน ผมก็ต้องได้ครึ่งหนึ่งเสร็จแล้วว่า แค่คำสนทนาครับผม เอาในช่วงที่กำลัง มีแต่แบงค์พัน เรียบเรียงนับเนาะนะครับ ผู้อยู่ทางนอก ผู้อยู่ข้างนอกก็มีหยังก็หาสู่กันกินเด้อ เออ มีหยังก็กินอันนั้น กินตามมีตามเกิด คลิปนี้ก็ฝากไว้ส่ำนี้ล่ะจ้ะ มีเหล้าขาว มี งานแต่งเพิ่นกำลังนับเงิน หรือว่าสิมีอาหาร นับเงินเจ้าบ่าว เนาะ หาสู่กัน เออ มันสิเป็นสมรู้ร่วมคิดเด้ 2,709 บาท 12,709 บาท มักมันลงเนี่ย มักมันลงแน่นอนบ่ เออ เอาบาทนี้ 709 เออ 709 เนี่ย รวมตัว ผู้แม่เฒ่าแน่เขากระเป๋าเลย เออ เนาะ เออ เอามารวมกันบัดนี้ ได้ถามไถ่พ่อแม่ทั้งสองฝ่าย ว่าสิเห็นดีนำกันบ่ เงินส่วนนี้สิให้ผู้ใด สิให้แม่ย่าใช้ก่อน หรือสิให้แม่เฒ่าใช้ก่อน เงินส่วนเนี่ย ดอกบ่แพงดอก ปีหน้าเอาคืน 45,000 ให้ผมซะ เนี่ย ผู้ซอยแล้วก็ว่าให้ผมซะ ซั่นว่า ผมบ่ย้านดอก ดอกส่ำนี้ซั่น 26,000 ถ้วน บอกเจ้าบ่าว เออ ทางเจ้าบ่าวได้ 20,000 กว่าจ้ะพี่น้อง เจ้าสาวได้หมื่นกว่า คลิปนี้ก็ฝากไว้ส่ำนี้ล่ะจ้ะ ฝากช่องเจ๊เดือนแยกข้าวหลามออน